ఈరోజు మనం ప్రధాని మోదీ చెప్పిన పానీయం ఎలా చేయాలో తెలుసుకుందాం. రోగనిరోధక శక్తిని పెంచుకునే దిశగా ప్రజలంతా కథా తాగాలని ప్రధాని కోరారు. వనమూలికలు, సుగంధ ద్రవ్యాల సమ్మేళనమైన ఈ ఆయుర్వేద పానీయానికి కావలసిన పదార్థములు: తులసి ఆకులు, యాలకులు, దాల్చిన చెక్క, శొంఠి, నల్ల మిరియాలు, ఎండు ద్రాక్షలు, కొద్దిగా నిమ్మరసం, కొద్దిగా తేనె. నేను ఇక్కడ శొంఠిని పౌడర్ ఫామ్లో తీసుకున్నాను. తయారీ విధానం: ముందుగా నల్ల మిరియాలు, కొన్ని యాలకులు, కొంచెం దాల్చిన చెక్క, మెత్తగా పొడి చేసుకోవాలి. పొడి రెడీ అయిపోయింది. ఇప్పుడు మనం ఒక గిన్నెలో 3 కప్పుల నీళ్లు వేడెక్కాక సిద్ధం చేసుకున్న పొడి వేద్దాం. తర్వాత ఎండు ద్రాక్షలు, తులసి ఆకులు, శొంఠి పొడిని కూడా వేసి 5 నిమిషాల పాటు తక్కువ మంట మీద మరిగించాలి. కథ తయారైపోయింది. చివరగా నిమ్మరసం పిండాలి. రుచి కోసం దీంట్లో కొద్దిగా తేనె లేదా బెల్లం కలపొచ్చు. రోజుకు 1 లేదా 2 సార్లు ఈ పానీయాన్ని తాగడం వల్ల రోగనిరోధక శక్తి పెరుగుతుంది. అంటువ్యాధుల బారిన పడకుండా పోరాడే శక్తి శరీరానికి అందుతుంది.